흑돼지 맑은 탕! 흑돼지 맑은 탕! 맑은 매운 탕! 오신 것 같은데? 흑돼지 맑은 탕! 맑은 매운 탕! 오신 것 같은데? 오, 왔다, 왔다! 야야! 오, 왔다, 왔다! 야야! 오늘도 역시 덕화인가요? 나 왔다! 나 왔다! 박포로 왔어! 형님이 왕포의 왕이에요! 저는 박포배치 획득! 박포로다! 야, 과오! 박포로다! 도시옥은 저는 매치 뺏긴 면제입니다! 예! 예! 오, 왔다, 왔다! 야야! 오, 왔다, 왔다! 야야! 예! 야야! 돌두비다! 야야! 돌두비다! 와! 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 돌두비야! była! 와! 돌두비입니다! 돌다 Jian! 돌두비 있어! semester thank you! 돌두비 있어! 이덕돌! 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 야호! 대박, 대박. 덕돌이요! 역시 박하영입니다. 형님! 형님! 고기를 제가 빼겠습니다. 정말! 코미디도 이런 코미디가 없다. 아이고. 어짜푸름지 않는 이 집이다. 덕하영님이 기세가 좋아. 역시다, 역시. 대단해, 대단해. 돌돔의 황제다, 돌돔의 황제. 나 열대여 잡았다, 열대여! 덕하영이네. 대단하셔. 대단해. 자, 저녁 메뉴 다시 발표합니다. 진철, 돌돔 매운탕. 덕칼 태국, 돌돔 생선회. 경주수국, 돌돔 탕수육. 열 대여. 열 대여. 이거 10년 있다 보면 60cm다. 보이긴 보이니. 이거 형님 세계 신기록이에요, 형님. 아이고. 돌돔 18cm입니다. 이야, 돌돔이 있어. 뿌띠. 덕하영님 두 마리만 더 낳으십시오, 이거. 알았어, 배치 지켜줄게. 덕하영, 방금 배치 지켰습니다. 너무 예쁘니까 반생하겠습니다. 10년 있다가 60cm 된 다음에 만나 뿅. 아, 부럽다. 큰 형님이 부럽다. 자, 점심 먹고 오시죠. 네.